రైస్ తెచ్చుకున్నప్పుడు చాలా ఇబ్బందిగా ఉన్నిందండి నాకు. చెక్క పెట్టెల్లో కానీ ప్లాస్టిక్లో కానీ పెట్టుకుంటే వెంటనే పురుగు పట్టేస్తూ ఉందని ఈ బాక్స్ తీసుకున్నాను. ఇది చాలా బాగుందండి. గేజ్ కూడా చాలా నచ్చింది రైస్కి. ఈ చపాతీలకి కనీసం మ్యాక్సిమం 20 చపాతీలు పడతాయండి. దీంట్లో కంఫర్టబుల్గా కూడా ఉంది. హాట్ బాక్స్లో అయితే 3-5 మించి పడడం లేదు. ఇదొకటి స్నాక్స్ కండి. పిల్లలు ఇంట్లో చేసుకున్నా బయట తెచ్చుకున్నా అక్కడక్కడ ఉంటాయి కదండి, ఒకే బాక్స్లో స్టోరేజ్ చేసి పెట్టేస్తే పిల్లలు ఎత్తుకుని తినడానికి కూడా చాలా బాగుంటుందని అది తీసుకున్నాను. ఇది మిల్లుకి తీసుకుపోవడానికి కంఫర్టబుల్గా ఉంటుంది. ఇది ఒకటి తీసుకున్నానండి. నచ్చినాయి, ఇవన్నీ బాగున్నాయండి. గేజ్ కూడా బాగుంది. ఇదొకటి అండి. జల్లెడ ఒకటి తీసుకున్నాను. ప్లాస్టిక్ అన్నీ ఇప్పుడు చాలా వరకు తగ్గించేసి, ఇది నెయ్యికి అండి. కొంతమంది నెయ్యికి ఓపెన్లో ఉండేటివి తీసుకుంటారు. అలా కాకుండా క్యాప్ ఉండేది తీసుకుంటే పిల్లలకి కూడా చాలా మంచిది. ఇలా రైస్ పోసుకోవడానికి చాలా బాగుందండి. ఇది నచ్చింది. స్నాక్స్కి చపాతీలకి అయితే బాగుంది. ఇదే